원숭이 꿈은 다채롭고 복합적인 상징을 지니고 있는 꿈입니다. 원숭이는 지혜, 장난기, 사회성, 기미남을 상징하는 동물로 꿈에서 원숭이가 등장하면 여러가지 상징적 의미를 부여할 수 있습니다. 이 꿈은 개인의 감정상태, 관계, 그리고 인생에서의 도전과제와 깊은 관련이 있을 수 있으며 꿈속에서의 원숭이의 행동, 상황, 그리고 감정적 반응에 따라 해석이 달라질 수 있습니다. 원숭이는 매우 사회적인 동물입니다. 꿈에서 원숭이가 등장하는 것은 사회적 관계와 상호작용을 나타낼 수 있습니다. 이는 가족, 친구, 동료와의 관계에서 발생하는 문제나 갈등을 의미할 수 있으며 그 관계에서 느끼는 감정이나 스트레스가 꿈속에 반영되는 경우가 많습니다. 원숭이의 장난기와 예측할 수 없는 행동은 현실에서 타인과의 관계에서 발생하는 혼란이나 불안을 상징할 수 있습니다. 원숭이는 인간과 유사한 특성을 지니고 있지만 본능적이고 원초적인 면모를 가지고 있습니다. 꿈에서 원숭이가 나타나는 것은 우리의 원초적 본능이나 억압된 욕구를 상징할 수 있습니다. 원숭이는 현실에서 억눌린 감정, 자유롭게 표현되지 않은 욕망, 또는 충동적인 행동을 나타낼 수 있습니다. 원숭이가 꿈속에서 행동하는 방식은 우리의 억압된 감정이나 욕구가 어떻게 표출되고 있는지를 보여주는 중요한 단서가 될 수 있습니다. 원숭이는 놀이와 장난을 좋아하는 동물로 잘 알려져 있습니다. 꿈속에서 원숭이가 장난을 치거나 놀고 있는 모습이 나타난다면 이는 현실에서 자신이 지나치게 엄격하거나 진지하게 생활하고 있음을 의미할 수 있습니다. 이 꿈은 더 많은 유희와 즐거움이 필요하다는 메시지일 수 있으며 스트레스나 긴장을 완화하고 일상 속에서 더 많은 자유와 창의성을 추구하라는 신호일 수 있습니다. 원숭이는 매우 기민하고 문제 해결 능력이 뛰어난 동물입니다. 꿈에서 원숭이가 나타나는 것은 현재 직면한 문제를 해결할 방법을 찾고 있음을 상징할 수 있습니다. 원숭이가 보여주는 기민함과 지혜는 자신의 문제를 해결하는 데 필요한 새로운 접근 방식을 의미할 수 있으며 이러한 꿈은 자신이 더 창의적이고 기민하게 문제를 다뤄야 한다는 신호일 수 있습니다. 원숭이의 색상과 크기는 꿈에서 개의 중요한 요소가 될 수 있습니다. 큰 원숭이는 강력한 감정적 문제나 도전 과제를 상징할 수 있으며 작은 원숭이는 상대적으로 작은 문제나 일상의 소소한 도전을 나타낼 수 있습니다. 원숭이의 색상 또한 상징적인 의미를 지닐 수 있는데 예를 들어 검은 원숭이는 감정적 혼란이나 부정적인 감정을 나타낼 수 있고 밝은 색상의 원숭이는 긍정적인 변화를 상징할 수 있습니다. 꿈 속에서 원숭이가 어떻게 행동하는지에 따라 그 의미는 매우 다를 수 있습니다. 원숭이가 활발하게 움직이거나 장난을 치고 있다면 이는 자신의 생활에서 활력을 찾고 있음을 나타낼 수 있습니다. 반면 원숭이가 공격적이거나 위협적인 모습을 보인다면 이는 자신이 어떤 감정적 위협이나 도전에 직면해 있음을 상징할 수 있습니다. 또한 원숭이가 다른 사람과 상호작용하는 모습이 나타난다면 이는 타인과의 관계에서 발생하는 갈등이나 긴장을 반영할 수 있습니다. 원숭이와 꿈 속에서 어떤 방식으로 상호작용하느냐에 따라서도 해석이 달라집니다. 원숭이를 돌보거나 먹이를 주는 꿈은 자신의 감정적 욕구를 충족시키려는 노력을 상징할 수 있습니다. 반면 원숭이가 자신을 공격하거나 도망치는 모습을 보는 꿈은 현재 상황에서 무언가를 피하려 하거나 두려움을 느끼고 있음을 의미할 수 있습니다. 원숭이는 매우 영리하고 기민한 동물로 이와 같은 특성은 꿈 속에서 자신의 지혜를 상징할 수 있습니다. 이는 현재 상황에서 더 기민하게 대처해야 하거나 문제를 보다 창의적으로 해결해야 한다는 신호일 수 있습니다. 원숭이가 도구를 사용하는 꿈은 자신의 지식과 능력을 최대한 활용해야 한다는 메시지일 수 있으며 더 지혜롭게 문제를 해결하려는 노력을 상징합니다. 원숭이와 함께 노는 꿈은 자신의 삶에 더 많은 즐거움과 여유를 찾고 있음을 의미할 수 있습니다. 이는 일상 속에서 너무 많은 스트레스를 받고 있거나 지나치게 일에 몰두해 있음을 상징할 수 있으며 이 꿈은 보다 자유롭게 자신을 표현하고 즐거움을 찾으라는 신호일 수 있습니다. 원숭이가 도망가는 꿈은 자신이 현재의 문제나 도전을 회피하려 하고 있음을 상징할 수 있습니다. 이는 자신이 직면하고 있는 상황에서 도망치고 싶은 충동을 반영할 수 있으며 또한 자신이 직면하고 있는 감정적 갈등을 해결하지 못하고 있다는 의미일 수 있습니다. 이 꿈은 자신이 문제를 직면하고 해결하는 것이 필요함을 경고하는 신호일 수 있습니다. 원숭이가 자신을 공격하는 꿈은 내면의 갈등이나 억압된 감정이 표출되고 있음을 나타냅니다. 이는 자신이 억누르고 있던 욕망이나 충동이 표출되는 것을 두려워하거나 자신이 직면하고 있는 상황에서 불안감을 느끼고 있다는 신호일 수 있습니다. 이 꿈은 자신의 감정적 상태를 점검하고 억압된 감정을 해결하는 것이 필요함을 상징합니다. 원숭이가 말을 하는 꿈은 매우 흥미로운 상징입니다. 이는 자신이 직면한 문제에 대한 해답이나 통찰을 찾고 있음을 의미할 수 있으며 꿈 속에서 원숭이가 하는 말은 매우 중요한 메시지를 담고 있을 수 있습니다. 원숭이가 전하는 말은 직관적이거나 상징적인 형태로 나타날 수 있으며 이 꿈은 자신의 내면에서 오는 지혜나 조언을 반영할 수 있습니다. 사례 1. 직장에서의 도전과제 한 남성은 원숭이가 자신을 공격하는 꿈을 꾸었습니다. 그는 직장에서 매우 큰 프로젝트를 맡고 있었고 그로 인해 극심한 스트레스를 받고 있었습니다. 원숭이가 자신을 공격하는 꿈은 그의 내면에서 느끼는 압박감과 불안이 반영된 것으로 그는 이 꿈을 계기로 자신의 업무 방식과 스트레스를 해소할 방법을 찾기로 결심했습니다. 사례 2. 새로운 관계에서의 불안 한 여성은 원숭이가 자신과 함께 놀고 있는 꿈을 꾸었습니다. 이는 그녀가 새로운 연애관계에서 즐거움을 찾고 있었음을 상징했습니다. 그러나 원숭이가 갑자기 도망가는 장면은 그녀가 그 관계에서 불안감을 느끼고 있음을 나타냈습니다. 이 꿈을 통해 그녀는 자신이 느끼고 있는 감정적 불안을 더 깊이 이해하게 되었고 그 관계에서의 불안 요소를 해결하기 위한 노력을 시작했습니다. 사례 3억압된 욕구의 표출 또 다른 사례로 한 사람은 원숭이가 자신의 집안에 들어와 난장판을 치는 꿈을 꾸었습니다. 그는 그가 일상에서 억누르고 있던 욕구나 감정이 표출되고 있음을 상징했습니다. 이 꿈은 그가 너무 억압된 생활을 하고 있음을 알려주었고 그 이후로 그는 자신의 삶에서 더 많은 자유를 찾기 위해 노력하기 시작했습니다. 원숭이 꿈은 우리의 사회적 관계, 감정적 상태, 그리고 내면의 욕구를 반영하는 중요한 상징적 요소를 지니고 있습니다. 원숭이의 장난기와 기민함, 그리고 다양한 상호작용 방식은 우리의 삶에서 직면하고 있는 도전과 기회를 상징하며 꿈 속에서의 원숭이는 우리가 현재 직면한 문제에 대한 통찰을 제공할 수 있습니다. 원숭이 꿈을 통해 우리는 더 깊은 자아, 인식과 문제 해결 능력을 향상시킬 수 있으며 자신의 감정 상태를 점검하고 더 나은 결정을 내리는 데 도움을 받을 수 있습니다. 많은 원숭이들이 이리저리 날뛰는 꿈 자신의 주변에 교활하고 거짓된 사람들로 인해 피해를 당할 수 있으므로 항상 사람을 조심해야 한다. 새끼 원숭이를 안고 있는 꿈 사이가 좋지 않던 사람과 시비, 다툼 등에 휘말리게 되며 하루 종일 그로 인해 시달림을 받게 된다. 여러가지 색이 뒤섞인 원숭이를 보는 꿈 송사가 발생할 수 있으므로 조심해야 한다. 원숭이가 기둥이나 나무에 오르는 것을 보는 꿈 신분이 새로워지거나 높아진다. 직장에서 직위가 높아지거나 사업상에서의 위치와 신분이 높아진다. 원숭이가 나무 위, 바위 위, 언덕 등 높은 곳에 올라가는 꿈 하고 있는 일이 잘 되며 현재보다 높은 지위에 오르게 된다. 또한 이성과의 관계가 좋아지게 된다. 원숭이가 나무 위에서 떨어지는 꿈 지금까지 하던 일을 중단하게 되거나 실패하는 등 좋지 않은 일을 겪게 된다. 원숭이가 나무를 타는 꿈 일이 자신의 뜻대로 순조롭게 풀이며 업무상 생긴 문제도 자신의 기지로움 무탈하게 해결하게 된다. 원숭이가 남의 물건을 훔쳐가는 꿈 집단으로 싸움이 하게 되거나 유행성 질병에 걸려 고생하게 된다. 원숭이가 너구리와 함께 노는 꿈 교활하고 본성이 나쁜 사람을 잘못 사귀어 낭패를 보게 되거나 손해를 보게 된다. 원숭이가 노래를 부르거나 말을 하는 꿈 친한 사람과의 관계가 서먹서먹해 지거나 배우자와의 불화로 신뢰감을 잃게 된다. 원숭이가 높은 곳으로 기어오르는 꿈 하고 있는 일이 순조롭게 잘 진행되게 된다. 원숭이가 높은 나무를 타고 올라가는 꿈 하는 일이 기대만큼의 성과가 나타나 성공을 거두게 되고 이득이 생겨 생활이 안정되게 된다. 원숭이가 담밖에서 집안을 들여다보는 꿈 주변에 자신을 얌탐하려는 사람이 생긴다. 원숭이가 떨어지는 꿈 자신의 노력이 헛되게 끝나게 된다. 원숭이가 멀리 도망치는 꿈 함께 일하던 직원을 해고시키거나 직장의 기밀이 누설되어 큰 피해를 보게 된다. 원숭이가 물속의 물고기들을 보며 좋아하는 꿈 누군가에게 청탁을 받게 되거나 사업가이면 일이 잘 풀리게 된다. 미혼자는 좋은 배우자감을 만나 청원하게 된다. 원숭이가 바나나를 먹고 그 껍질로 미끄럼 타며 노는 꿈 집안에 우한이 생기며 하는 일도 큰 성과 없이 마치게 된다. 원숭이가 바나나를 먹는 꿈 복잡한 문제들이 해결되며 원하는 일이 자신의 뜻대로 이루어진다. 원숭이가 반짝이는 눈으로 자신을 바라보는 꿈 자신의 능력을 인정받아 지위가 높아지고 재물과 명성을 얻게 된다. 직장인은 승진하며 사업가는 사업이 번창한다. 원숭이가 사람들이 많이 모인 곳에서 재주를 부리는 꿈 사람들이 많이 모인 곳에서 전시회, 발표회 등을 하게 되거나 여러 사람들에게 추억이 될 만한 일을 하게 된다. 원숭이가 산속으로 들어가는 꿈 시험 합격, 선거 당선, 경기 우승 등 모든 경쟁에서 이기거나 좋은 결과를 얻게 된다. 원숭이가 성남 표정으로 먹이를 외면하는 꿈 집안에 누군가 불행한 일을 당한다. 원숭이가 수음하는 것을 본 꿈 누군가의 땜에 마저소가 넘어가게 되고 그로 인해 노여워하게 된다. 원숭이가 아이들이 먹는 것을 얻어 먹는 꿈 주변 사람으로 인해 뜻밖의 손실을 입게 되거나 이를 도와줄 사람이 없어 혼자 걱정하게 된다. 원숭이가 여러 가지 색깔의 화려한 옷을 입고 있는 꿈 그동안 노력한 일의 결과를 보게 되거나 자손에게 좋은 일이 생긴다. 사업 간에 새로 투자할 곳을 찾게 된다. 원숭이가 옷을 입고 다니는 꿈 그동안 노력한 일이 성사되거나 자식으로 인해 부모가 즐거워할 일이 생긴다. 원숭이가 위에서 내려다 보는 꿈 헤어진 애인, 별거 중인 배우자 등 헤어진 사람이 자신의 주위를 맴돌거나 감시를 받게 된다. 원숭이가 이 나무 저 나무 옮겨 다니면서 과일을 따먹는 꿈 하는 일마다 일 자체를 즐기면서 바쁘게 움직이게 된다. 원숭이가 입을 맞추려는 꿈 원숭이가 입을 맞추며 안기려 하는 꿈 유명세가 붙고 명성이 높아지게 된다. 예술 방면이나 인기인에게는 길몽이지만 일반인은 이성이나 주위 사람들로 인해 손해를 보게 될 수도 있다. 원숭이가 자신에게 재주를 부리는 꿈 사회적으로 인정을 받게 되며 지위가 상승하게 된다. 원숭이가 자신을 바라보는 꿈 생각 없이 한 자신의 언행으로 인해 망시를 당하게 되고 불쾌감을 느끼게 된다. 원숭이가 재주 부리는 것을 구경하는 꿈 일이나 사업에서 지위가 상승하고 금전적 이득이 생기게 된다. 원숭이가 크게 소리를 지르는 꿈 자신의 이익을 위해 치열하게 싸우거나 말다툼을 벌이게 된다. 또는 말 많은 사람을 만나 못 볼 꼴을 보거나 시달림을 당하게 된다. 원숭이가 탈출하여 도망가는 꿈 친한 사람의 배신으로 비밀이나 정보가 빠져나가 피해를 보거나 가정 내 문제로 인해 마음고생을 하게 된다. 원숭이끼리 서로 싸우는 꿈 자신의 아이디어를 모방하는 사람이나 자신의 일에 간섭하는 사람을 책망하게 되거나 주변 지인과 사소한 일로 다툼이 생기게 된다. 원숭이들끼리 서로 일을 잡아주고 핥아주는 꿈 소속된 직장이나 단체에서 공동으로 힘을 합쳐 처리할 일이 생긴다. 원숭이들에게 조롱을 당하는 꿈 사업이나 단체 활동 중 많은 라이벌의 방해와 경쟁으로 인해 스트레스를 받게 된다. 원숭이를 그렸는데 허랑이로 보이는 꿈 정치에 참여하게 되어 사회적, 국가적으로 큰 업적을 남기게 된다. 원숭이에게 먹이를 주는 꿈 친한 친구나 친한 지인에게 배신을 당할 수 있다. 원숭이와 정면으로 마주보는 꿈 주변의 교활한 자에게 자신의 권리를 침해당하거나 사기꾼에게 봉변을 당하고 싸우게 된다. 원숭이의 귀가 떨어져 나가는 꿈 교활하거나 나쁜 본성을 가진 사람과 인연을 끊어지게 된다. 죽은 원숭이를 보는 꿈 큰 실수로 인해 명예가 실추되거나 피해를 당하게 된다. 죽은 원숭이를 여러 사람들이 구경하는 꿈 관직에서 물러나게 되거나 신분이 하락되며 명예의 손상을 입는다. 친분이 있는 교활한 사람으로 인해 피해를 입게 된다. 하얀 원숭이를 보는 꿈 주식이나 투자 관련으로 운이 따르게 된다.